ॐ भूर्भुवस्सुः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवस्सुः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवस्सुः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ गुरु ब्रह्मा गुरु विष्णु गुरुर्देव महेश्वर गुरुरेव परम ब्रह्म तस्मै श्री गुरुवे नमः। ॐ अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरुवे नमः। ॐ अज्ञानं तिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरुवे नमः। पितार्पणं मंत्रो पिता शरीरो पिता धर्मो पिता हि परमं तपो पितरी प्रीतिमापन्ने प्रियन्ते सर्वो देवता। मातृदेवीर प्रणाम मंत्र। माता जननी धरित्री दयाद्र हृदया सती देवी बौरमणि श्रेष्ठा निर्दोषा सर्व दुःखहारा। कृष्ण प्रणाम मंत्र। हे कृष्ण करुणा सिंधु दीनबंधु जगतपते गोपेशा गोपिका कांत राधाकांत नमोस्तुते। श्री श्री राधा रानीर प्रणाम मंत्र। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरि प्रिये। वैष्णवदेर प्रणाम मंत्र। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्यो च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। पंचतत्व महामंत्र। श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद। हरिनाम महामंत्र। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। श्री कृष्णेर प्रणाम मंत्र। ओम कृष्णाय वासुदेवाय हरये परमात्माने प्रणेतो क्लेशनाशाय गोविंदाय नमो नमः। क्षमा प्रार्थना मंत्र।
ॐ यदक्षरं परिभ्रष्टं मात्राहीनं च यद् भवेत् पूर्णं भवतु तत् सर्वं तत् प्रसादात् सुरेश्वरो। মা লক্ষ্মী দেবীর প্রণাম মন্ত্র। ওম বিশ্বরূপস্য বর্যাসি পদ্মে পদ্মালয়ে শুভে সর্বত পাহি মাং দেবী মহালক্ষ্মী নমস্তুতে। নারায়ণের প্রণাম মন্ত্র। ওম নমো ব্রহ্মণ্য দেবায় গো ব্রাহ্মণ হিতায় চ জগদ্দিতায় কৃষ্ণায় গোবিন্দায় নমো নমো। মা দুর্গার প্রণাম মন্ত্র। ওম সর্বমঙ্গল মঙ্গলে শিবে সর্বার্থ সাধিকে শরণ্যে ত্র্যম্বকে গৌরী নারায়ণী নমস্তুতে। মা সরস্বতীর প্রণাম মন্ত্র। ওম সরস্বতী মহাভাগে বিদ্যে কমললোচনে বিশ্বরূপে বিশালাক্ষী বিদ্যাং দেহি নমস্তুতে। জয় জয় দেবী চরাচর সারে কুচয়োগ সুবিত মুক্তাহারে বিনা পুস্তক রঞ্জিত হস্তে ভগবতী ভারতী দেবী নমস্তুতে। শিবের প্রণাম মন্ত্র। ওম নমঃ শিবায় শান্তায় কারণত্রয় যথোবে নিবেদয়ামি যতমানং তং গতি পরমেশ্বর। বাবা বিষ্ণুর প্রণাম মন্ত্র। ওম নমো ব্রাহ্মণ্য দেবায় গো ব্রাহ্মণ হিতায় চ জগদ্দিতায় কৃষ্ণায় গোবিন্দায় নমো নমো। সূর্যদেবের প্রণাম মন্ত্র। ওম জবা কুসুম সংকাশং কাশ্যপেয়ং মহাদুতিম দন্তরিং সর্বপাপগ্নং প্রণতহস্মি দিবাকরম। হনুমান গায়ত্রী মন্ত্র। ওম ऐं ব্রীং হনুমতে শ্রীরামদূতায় নমঃ। ওম নমো হনুমতে রুদ্রাবতারায় সর্বশত্রু সংহারায় সর্বরোগহরায় সর্ববশীকরণায় রামদূতায় স্বাহা। বাবা শনিদেবের প্রণাম মন্ত্র। ওম নীলাঞ্জনদলশ্যাম ভিন্নাঞ্জন সমোদ্ধৌতি শনৈশ্চৈরগ্রহ পুংসাং সদা শান্তিং প্রযচ্ছতু। ওম নীলাঞ্জনচয়ং প্রখ্যং রবিসুতো মহাগ্রহম ছায়াং গর্ভসম্ভূতম বন্দে ভক্তাশনৈশ্চরম। ওম প্রাং প্রিং প্রং সো শনিশ্চরায় নমঃ। ওম প্রাং প্রিং প্রং সো শনিশ্চরায় নমঃ। গণেশজির মন্ত্র। ওম গং গণপতয়ে নমঃ নমঃ শ্রী সিদ্ধি বিনায়ক নমঃ নমঃ অষ্টবিনায়ক নমঃ নমঃ গণপতি বাপ্পা মোরিয়া। ওম গং গণপতয়ে নমঃ নমঃ শ্রী সিদ্ধি বিনায়ক নমঃ নমঃ অষ্টবিনায়ক নমঃ নমঃ গণপতি বাপ্পা মোরিয়া। ক্ষমা প্রার্থনা মন্ত্র। ওম যদক্ষরং পরিভ্রষ্টং মাত্রাহীনাং চ যদ ভবেৎ পূর্ণং ভবতু তৎ সর্বং তৎপ্রসাদাৎ সুরেশ্বর। দেহ সূচির মন্ত্র। ওং অপবিত্র পবিত্র বা সর্বাবস্থং গতঃ পিবা যস্যরেৎ পুণ্ডরিকাক্ষং সৌভাজ্য অভ্যন্তর শুচি। পাপহং পাপকর্মাহং পাপাত্মা পাপো সম্ভাবান ত্রহিমাং পুণ্ডরিকাক্ষং সর্বপাপসি জলদান মন্ত্র। গোবিন্দ বল্লভাং দেবীং ভক্ত চৈতন্যকারিণী স্নাপয়ামি জগদ্ধাত্রীং কৃষ্ণ ভক্তি প্রদায়িনীম।
तुलसी प्रणाम मन्त्र वृन्दा वै तुलसी दिव्यै प्रिया वै केशवस्य च कृष्ण भक्ति प्रदे देवी सत्यवत्यै नमो नमो।